Buddho me nātho, dhammo me nātho, saṅgho me nātho ร่ำไปในใจ๋นั้น ก็จะเป๋นบุญเป๋นกุศลกับต๋นกับตั๋วของศรัทธาญาติโยมทุกท่านสืบไป บัดนี้ได้กาละอันเป๋นมงคลแก่หมู่เฮาต้านตังหลาย ข้าเจ้าน้อมกราบถวายความเคารพ น้อมกราบถวายการต้อนรับพระมหาเถระครูบาอาจารย์ทุกรูปด้วยเคารพอย่างสูงสุดนะครับ ซึ่งตอนนี้มีหลวงพ่อวัดหม้อคำตวง หลวงพ่อวัดธาตุคำ หลวงพ่อวัดดับภัย หลวงพ่อวัดดอยเคราะห์ หลวงพ่อวัดวังสิงห์คำ ครูบาอาจารย์ หลวงพ่อวัดอุปคุต หลวงพ่อวัดล่ามจ๊าง หลวงพ่อวัดพระสิงห์นะ หลวงพ่อวัดเชียงฉม หลวงพ่อวัดโชติกุล เดินทางมาถึงแล้ว เป็นมงคลแก่ลูกศิษย์ลูกหา ครูบาอาจารย์ต้านเจ้าตังหลาย หลวงพ่อวัดควนข้ามม้า หลวงพ่อวัดราชมณเฑียร น้อมกราบขอบพระคุณในบารมีธรรมของครูบาอาจารย์ทุกรูปนะครับ ตี้จริงก็พบกั๋นทุกปี๋ ปี๋นี้ก็ปี๋ตี้ 24 แล้วนะครับ ปี๋ตี้ 24 แล้วนะ ตี้หลวงพ่อต้านพระครูไพบูลย์เจติยานุรักษ์นะ ได้มาร่วมกับหลวงพ่อนะ พระธรรมเสนาบดี หลวงพ่อใหญ่ของพวกเราในฐานะประธานฟื้นฟูบูรณะวัดร้าง หื้อกลับก๋ายเป๋นวัดตี้เจริญรุ่งเรือง วัดโลกโมลีแห่งนี้ ตี้จริงก็บ่ใจ้เพียงแค่วัดโลกโมลีหรอกนะครับ ก็หลายวัดหลายวา วัดยางกวง วัดอินทขิล โลกโมลี โชติกุล สุวรรณาราม วัดเจ็ดลิน วัดปันเส่า วัดเชียงโฉมนะ วัดวาอาวาสเหล่านี้ล้วนเป๋นวัดตี้พระเดชพระคุณหลวงพ่อใหญ่ วัดพระธาตุดอยสุเทพ ได้เป๋นประธานฟื้นฟูทั้งสิ้น ญาติโยมสาธุชนทุกท่าน นั่งลงหื้อเรียบร้อยเน่อ บัดนี้จะได้กาละอันเป๋นมงคลแล้ว เมื่อครูบาอาจารย์เดินทางถึงแล้ว ข้าเจ้ากราบนิมนต์ครูบาอาจารย์นั่งอาสนะตี้รับรอง ก็จะได้เข้าสู่พิธีคำรบตี้สองของภาคบ่าย แต่เจ๊า 9 โมงได้มีพิธีประกาศอัญเชิญเทวดา เหล่าจิตดวงวิญญาณ ทิพยดวงวิญญาณของบรรพบุรุษ ตลอดจนถึงบูรพาจารย์หื้อได้มาอนุโมทนา เมื่อบ่ายตะกี้ได้มีพิธีทักษิณาทาน กตัญญูกตเวทิตา รำลึกถึงบูรพาจารย์บรรพชนผู้สร้างวัด และบัดนี้จะได้เป๋นพิธีในก๋านสะเดาะนพเคราะห์ ต๋ามอริยประเพณีล้านนาเจียงใหม่บ้านเฮา บัดนี้ทุกสิ่งทุกอย่างพร้อม ญาติโยมสาธุชนพวกเราทุกท่าน สงบกาย วาจา และใจให้เรียบร้อย ข้าเจ้าจะได้น้อมกราบอาราธนาบารมีธรรมหลวงพ่อท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ ประธานสงฆ์วัดโลกโมลี ผู้ช่วยเจ้าอาวาสวัดพระธาตุดอยสุเทพ ราชวรวิหาร ได้จุดธูปเตียนปู๋จาพระรัตนตรัย ขอกราบอาราธนาหลวงพ่อท่านพระครูไพบูลย์ด้วยความเคารพครับ ญาติโยมสาธุชนทุกท่านประนมมือขึ้นเน่อ จุดเตียนเล่มที่ 1 ปู๋จาธรรมแห่งพระพุทธเจ้า จุดเตียนเล่มที่ 2 ปู๋จาพระวินัยแห่งพระพุทธเจ้า ธูปสามดอกปู๋จาพระวิสุทธิคุณ พระปัญญาธิคุณ พระมหากรุณาธิคุณ แห่งพระสัมมาสัมพุทธเจ้า กราบพระพุทธหื้อถึงปัญญา กราบพระธรรมหื้อถึงสัจจะ กราบพระสงฆ์หื้อถึงความดี พระพุทธจ้วยนำ พระธรรมจ้วยแต่ง พระสงฆ์จ้วยแจ้ง หมู่เฮาตังหลายคือแหล่งธรรมแต่ความดี หลวงพ่อท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ ได้จุดธูปเตียนปู๋จาพระรัตนตรัยเรียบร้อย พวกเราทุกคนจะได้ร่วมกันไหว้พระ และจะได้จุดเตียนบาตรน้ำพระพุทธมนต์ โอกาสนพเคราะห์ อาราธนาพระปริตร พระสงฆ์ในพิธีทั้งนั้นเมตตาเจริญพระพุทธมนต์นพเคราะห์เป็นไปตามลำดับ Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. ตะกี้เฮาต้านตังหลายได้อาราธนาศีลไปแล้ว ช่วงนพเคราะห์นี้บ่ได้อาราธนาแล้ว ก็ได้กราบนิมนต์หลวงพ่อ ท่านพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ นะ เกณฑ์ขันตั้งและจุดเตียนบาตรน้ำพระพุทธมนต์ ขอหลวงพ่อเป็นประธานจุดทุกเล่มไปก่อน หื้อลูกศิษย์ลูกหา แล้วเดี๋ยวลูกศิษย์ลูกหาจะปากั๋นไปจุดเตียนนพเคราะห์เอานะครับ ปี๋นี้หลวงพ่อผมอายุได้ 59 ปี๋ ขอพระเถระครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ได้เมตต๋า นะ น้อมตั้งกัลยาณจิต ขอหลวงพ่อท่านพระครูไพบูลย์ เจติยานุรักษ์ ของพวกกระผม ได้สุขก๋ายสบายใจ๋ อายุมั่นขวัญยืน นะ เป๋นร่มโพธิ์ร่มไทรหื้อลูกศิษย์ลูกหา ได้ 120 ขวบเข้านะครับ ป้อจุดกู้เล่มเลยนะครับ ปี๋นี้ 59 เล่นคนเดียวก่อนนะ ปี๋หน้าลูกศิษย์ลูกหาก็จ้วยกั๋นจุดเนาะ ปี๋หน้าแสยิด นี่หลวงพ่อท่านพระครูไพบูลย์ เจติยานุรักษ์นะครับ บ่าเดี่ยวนี้ก็อวดโรคเบาหวาน บอกว่าเป๋นเบาหวานนะ เพราะฉะนั้นสะเดาะนพเคราะห์แล้ววันนี้จะหายเป๋นเบาหวานเนี่ยแล้วก็ จุดทีละเล่ม Vipattipaṭibāhāya sabbasampattisiddhiyā sabbadukkhavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbabhayavināsāya parittaṃ brūtha maṅgalaṃ. Vipattipaṭibāhāya sabbasampattisiddhiyā sabbarogavināsāya parittaṃ brūtha maṅgalaṃ. Avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane ārāmavatthumhi khette, bhummaṭṭhādayo catulokapālā rājā yamarājā indo vessuvaṇṇarājā ariyametteyyo bodhisattāvakādayo ca Puthujjanakalyāṇā ca sammādiṭṭhi, yeva buddhe pasannā, dhamme pasannā, saṅghe pasannā, buddhe sakkatvā, dhamme sakkatvā, saṅghe sakkatvā, ito ṭhānato yāva paramparā, imasmiṃsu cakkavāḷesu munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Samantā cakkavāḷesu atrāgacchantu devatā, saddhammaṃ munirājassa suṇantu saggamokkhadaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Sambuddhe aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe pañcapaññāsañca catuvīsatisahassake dasasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattāḷīsasahassake vīsatisatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa omakātītassa tassa vatthuttayassa na vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namokārassa tejena vidhimhi homi tejavā. น้อมกราบถวายความเคารพอาราธนาหลวงพ่อท่านพระครูไพบูลย์เจติยานุรักษ์ เป็นปฐมจุดเตียนวันอาทิตย์ด้วยความเคารพนะครับ ศรัทธาญาติโยมพวกเราท่านทั้งหลายน้อมใจ ใครเกิดวันอาทิตย์ก็ตั้งใจ หรือคนตี้บ่เกิดวันอาทิตย์ ก็น้อมใจ๋แผ่อุทิศผลบุญเถิงแก่เตวดา ตนฮักษาประจ๋ำวันอาทิตย์โดยพร้อมกั๋น Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Bhadantā aṭṭhadisā su devatā sahaparivārāya āgacchantu, āsanāppaṭiggaṇhantu, rakkhantu sabbadā, yantu dhammā samijjhantu me. Mā ime devā mahātejā mahesakhā mahiddhikā nānādisā samūkhatā paṭiggaṇhantu pūjitaṃ pūjāsaneva tiṭṭhantu bhuñjantu bhojanaṃ parikammaṃ nānābyañjanasampannaṃ sālīnaṃ odanaṃ varaṃ. Om ādittāya devāya ādittāya parivārāya ehi parikammaṃ rakkhāya āgacchantu imaṃ āsanaṃ tiṭṭhantu khippāyantu bhuñjantu svāhāya. Etena pūjena etena siddhikammena sabbasiddhi bhavantu te. Vanditvā ācariyapādaṃ sabba antarāyo vinassantu. Siddhibuddhā siddhidhammā siddhisaṅghā ca uttamā sabbe devā āgacchantu pūjito gahaṇaṃ. Evamāsu devo mahāyaso andhakāro dinno dinne hassaraṃ sirisampannaṃ gaṇagaṇehi vimutte. Namo buddhāya, namo dhammāya, namo saṅghāya. นำอาการอันนบน้อมไหว้พระไตรรัตนแก้วทั้งสามประการ ด้วยสัจจะคารวะ จุ่งจะมีแก่ข้าทั้งหลายแด่เต๊อะ สัพพัญญูพระพุทธเจ้าตนทรงสรี คือขมานาผาเกี้ยอันงามอันตนอันหักเสียยังป่าประธรรม อันได้แก่วัฏสงสาร ได้มรรคญาณตรัสรู้ธรรม โดยตนโดยดี บัดนี้เคราะห์น้ำอันเป็นกังวลยามพระผจญแป๊ จุ่งกลับหายไปปัน จุ่งหื้อสำราญโดยเตจะบุญคุณ แห่งพระไตรรัตนแก้วเจ้าทั้งสามประการไปจุวันจุยามแต๊ดีหลีแด่เต๊อะ โอกาสะดูกรา กหะทั้งหลายเก้าตน มีพญาอาทิตย์จันทร์อังคารพุธพฤหัสศุกร์เสาร์ ราหูเกตุลักษณ์เป็นเก๊า และอาทิตย์จตุรงค์ ราหูประจำนี้ และเสาร์แต่ครัว ราหูน้ำเน่า ราหูเจือกเหล็ก ราหูมรณะ และนวคราชทั้งเก้า เจ้ากูทั้งหลาย เตียนย่อมเตียวเวียนวัดผัดไปมาในตวาทศ 12 ราศี ปีเดือนวันยามใจใจบ่ขาดตามขนาด วงศาแห่งตน จึงได้ชื่อว่าคหนักขัตฤกษ์ในกาลบัดนี้ ต้านทั้งหลาย ตนใดตนหนึ่งก็ดี สองตน สามตนก็ดี สี่ตน ห้าตน หกตนก็ดี เจ็ดตน แปดตน เก้าตนก็ดี แม่นทั้งมวลจุตน ตนก็ดี หากมาถูกมาทองมาถมมาแล ลัคนาจาตาแห่งต้านเจ้า สมณะศรัทธาผู้เป็นเจ้าอารามาธิปติ เจ้าเครื่องกิยาปูจา จาตาอันนี้แม่นว่ามาขมมาแล มาถูกจั้นต้นจั้นกลางและจั้นปลายก็ดี แม่นเป็นปาปะก็ขอ หื้อกลับกลายเป็นโสมะจุตนจุตัวแต๊ดีหลี บัดนี้ผู้ต้านเจ้าพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อภิวัณโณ ลูกศิษย์พระพุทโธ ตนผ่านเผ่า พ้องกระดูกลิสุลูกหา แสอัฐิวิหาริกเจ้าทั้งหลาย ศรัทธาเจ้าพระทั้งหลาย ผู้เป็นเจ้าเครื่องกิยาเจ้าจาตาอันนี้ ผู้เป็นเจ้าเครื่องกิยาได้มาพร้อมเพียงกันตกแต่งแป๋งยังเครื่องปริกรรมปูจาทั้งหลายทั้งมวล สมควรแก่ต้านทั้งหลาย คือข้าวน้ำโภชนาอาหารแกงส้ม แก แกงหวาน ข้าวต้ม ข้าวหนม และหมากพลู ลูกส้ม ของหวาน ป๊าว ตาล กล้วย อ้อย จ้อน้อย และตุงใจ๋ กวัดแกว่งไกวไปมา หยาดยายเลื่อเรื่องงามในสัณฐาน ร่มเงาในอาสนะอันนี้เต้า แต่นั้นก็ได้ตกแต่งน้อมนำมายังข้าวตอกดอกไม้ลำเตียนมาจิตามปู๋จา เป็นวันมีวรรณประการ ต่างแต่งและสัตว์ต่างๆ และสัตว์ตริฉาน อันเป็นราชยาน คือครุฑ เสือ สิงห์ หมา นาค หนู จ๊าง แพะ ไก่ ตามทิศะเสร็จคู่ขัน แห่งเจ้าตังหลาย จุตนจุตั๋วแล้วก็ประมวลมาตั้งไว้ในสัณฐานที่มี จะเมื่อจักมาถวายปริกรรมปู๋จา แก่ต้านตังหลายในวันนี้ยามนี้แต๊ดีหลี บัดนี้ขออาราธนาต้านตังหลาย จุตนจุตั๋วมีพญาอาทิตย์เป็นเก๊าขึ้นขี่ทรงยังราชทิพยานแห่งตนแล้ว จุ่งมารับยังเครื่องปริกรรมปู๋จา ตังหลายฝูงนี้ตามทิศะอันเป็นตี้นั่งตี้อยู่แห่งตนตามอาคม อันจักอ่านถวายหมายเกณฑ์เวรหื้อโดยลำดับสันนี้เตอ สังเวย ดูกราพระอาทิตย์ตนมีฤทธีเรืองรุ่งใต้ฟ้ามุง หันตนต้านอยู่ในเมืองอันจื้อว่าอังคาสิดานคร ต้านจุ่งเสด็จลีลาขึ้นขี่ครุฑตั๋วองอาจ จุ่งมารับเอายังเครื่องปริกรรมปู๋จาสักการ ข้าวน้ำโภชนะอาหารแกงส้มแกงหวานในสัณฐานร่มเงาอันนี้ ในปี๋เดือนวันยามในอาสนะอันนี้ ตามอาคมอันนี้แด่เตอ Om ādicāya devāya ādicāya gaṇāya ādicāya parivārāya ehi āgacchantu. Imaṃ parikammaṃ bhāgāya svāmi svāhāya imaṃ āsanaṃ tiṭṭhantu khippāyantu bhuñjantu hulū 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 svāhāya. Om ādicāya īsānadisābhāge tiṭṭhe saparivāre saddhiṃ ehi āgacchantu nānāāhārassa bhojanaṃ paribhuñjantu atthāya imaṃ āsanaṃ imaṃ parikammaṃ tiṭṭhantu bhuñjantu hulū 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 svāhāya. Yo so ādicāya devagaṇāya ādicāya devagaṇāya ādicāya parivārāya ratanavaṇṇo ratanavanto ābharaṇā sobhito somaṇiko mahānubhāvo ehi āgacchantu paribhojanaṃ paribhuñjantu hulū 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 svāhāya. ขอเจ้ามหาสมณะศรัทธา ต้านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อวิธนัท อวิธนัท อาวัฒนาธโน ทุลูกศิษย์พระปุตโต ตนผ่านเผ่า ตนเป็นเก๊าสมณะศรัทธา พร้อมโดยสัตถิวิหาริกอันเตวสิกโยมเต้าตังหลาย พร้อมโดยศรัทธา เจ้าข้าตังหลาย จุผู้จุคนผู้เป็นเจ้าเครื่องกิริยาปู๋จาเจ้าชะตานี้อยู่สุขสวัสดี เป็นดังเมื่อต้านได้เถิงโสดาบัน วันนั้นแด่เตอ บัดนี้สมณะศรัทธาและมหามูลศรัทธาข้าเจ้าตังหลาย ขออังคาสอาราธนายังพระสังฆเจ้าตังหลาย จุ่งเมตตาสวดสะเดาะเคราะห์ออกจากตนตั๋วแห่งเจ้าสมณะศรัทธาและมหามูลศรัทธาเจ้าข้าตังหลาย ตามกำลังพระอาทิตย์อันเป็นป่าประเคราะห์บัดนี้แด่เตอ Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ pabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro desanā. Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ vippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. Udetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu divasaṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro carati esanā. ธุ ครับ ลำดับนี้ไป คนที่เกิดวันจันทร์ เรียนเชิญนะครับ คุณเพ็ญ ชัยวิระ คุณรัศมี เทพทัน แล้วก็ท่านใดที่เกิดวันจันทร์ เรียนเชิญครับ ก็จะได้ออกมาจุดเทียนธูปที่สตวงวันจันทร์ เรียนเชิญเลยนะครับ วันจันทร์ สาธุ สังเวยดูกราพระจันตะเตวบุตรตนมีรัศมี ใสส่องเรืองทั่วฟ้า ต้านอยู่ในเมืองปาราณสี จุ่งเสด็จลีลาขึ้นขี่เสือเหลืองตัวงามองอาจ เสด็จไปในอากาศปานลม ต้านจงมารับเอายังเครื่องกิริยาปู๋จาสักการ ตั้งข้าวน้ำโภชนะอาหาร แกงส้มแกงหวานในสัณฐานที่นี้ ในร่มเงาสายาอันนี้ ในปีเดือนวันยาม ในอาสนะอันนี้ ตามอาคมอันนี้แด่เตอ Om candattevāya candagaṇāya candaparivārāya ehi ehi āgacchantu, imaṃ paṭikkamaṃ bhāgayasvāmi svāhāya, imaṃ āsanaṃ tiṭṭhantu khippāyantu bhuñjantu hulū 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 svāhāya. Om candapuppha disābhāge tiṭṭhe saparivāre saddhiṃ āgacchantu, anānākārassa bhojanaṃ paribhuñjantu atthāya, imaṃ āsanaṃ imaṃ paṭikkamaṃ tiṭṭhantu bhuñjantu hulū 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 svāhāya. Yo so devo candagaṇāya candaparivārāya sethavaṇṇo sethavanto sethapalānā sobhito somaṇiko mahānubhāvo ehi āgacchantu paribhojanaṃ paribhuñjantu hulū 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 svāhāya. ขอเจ้าเครื่องกิริยาปู๋จา เจ้าชะตา เจ้าอารามาธิปติ ตนมีราชทินนามว่าท่านพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อธิวัฒโน นี้ได้อยู่เย็นเป็นสุข พร้อมกับโดยอันเตวสิกโยมเจ้าศรัทธา ลูกศิษย์ลูกหาหนุ่มเฒ่าจุผู้จุคน หื้อกาปอนปล่อยป๊นหายเสียยังอุปัทวะกังวลอันตราย เป็นดังเมื่อต้านได้เถิงโสดาบันบัดนั้นแด่เตอ บัดนี้ผู้ข้าขออังคาสอาราธนายังพระสังฆเจ้าตังหลาย ได้เมตตาสวดสะเดาะเคราะห์ออกจากตนตั๋วแห่งเจ้ามหาสมณะศรัทธาและมูลศรัทธาข้าเจ้าตังหลายตามกำลัง พระจันทร์อันเป็นโสมาเคราะห์บัดนี้แด่เตอ Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ maṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Sādhu. ครับ ลำดับนี้ไป คนใดที่เกิดวันอังคาร มีแม่บุญด่วนเป็นต้นนะครับ ท่านใดที่เกิดวันอังคาร เรียนเชิญครับ จะได้ออกมาจุดเทียนสตวงวันอังคาร จุดเทียนธูป ณ บัดนี้ เรียนเชิญครับ ท่านใดที่อยู่ ลูกหลานอยู่ทางบ้านก็ส่งกระแสจิตไปหื้อลูกหื้อหลานได้ตวยนะครับ ตั้งอกตั้งใจพนมมือทุกท่าน ณ บัดนี้ครับ สาธุ สังเวยดูกราพระอังคาร ตนมีรัศมีอันแดงปะแปบเหลือเรืองงาม ต้านอยู่ในเมืองอันจื้อว่าปาราณสี ต้านจงเสด็จลีลาขึ้นขี่ไกรสรราชสีห์ตั๋วแดง เป๋นดั่งแสงไฟโดยน้ำคลั่ง จงมาฮับเอายังเครื่องกิริยาปู๋จาสักการ ข้าวน้ำโภชนะอาหาร แกงส้มแกงหวานในสัณฐานตี้นี้ ในร่มเงาสายาอันนี้ ในปี๋เดือนวันยาม ในอาสนะอันนี้ จุ่งหื้อเจ้า เครื่องกิริยาปู๋จา เจ้าจะต๋า เจ้ารารามาธิปตี ตนมีราชทินนามว่าท่านพระครูไพบูลย์ เจติยานุรักษ์ ด็อกเตอร์ นี้ พร้อมกับโดยสัตถิวิหาริก ลูกศิษย์ลูกโยมตังหลาย ตลอดเถิงศรัทธาหนุ่มเฒ่าญิงจาย ตี้เกิดวันอังคารนี้ หื้อได้อยู่เย็นเป๋นสุข ป๊นจากเคราะห์น้ำตังหลาย บัดเป๋นดังต้านได้เถิงโสดาบันในวันนั้นแด่เต๊อะ บัดนี้ศรัทธาผู้ข้าตังหลาย ขออังคาสอาราธนายังพระมหาเถระเจ้าตังหลาย ได้โปรดเมตต๋าสวดสะเดาะเคราะห์ออกจากตนแห่งเจ้าสมณะศรัทธา และมหามูลศรัทธาข้าเจ้าตังหลาย ต๋ามก๋ำลังพระอังคารนั้นเป๋นป่าประกอบบัดนี้แด่เต๊อะ Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ, yampicevānuyuñjanto rattindivamatandito, sukhaṃ supati sutto ca pāpaṃ kiñci na passati, evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ, yampicevānuyuñjanto rattindivamatandito, sukhaṃ supati sutto ca pāpaṃ kiñci na passati, evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ, yampicevānuyuñjanto rattindivamatandito, sukhaṃ supati sutto ca pāpaṃ kiñci na passati, evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. สาธุ ครับ ลำดับนี้ไป คนใดที่เกิดวันพุธนะครับ มีแม่เกียงคำเป็นต้น ออกเรียนเชิญนะครับ ออกมาจุดเทียนสตวง จุดธูปบูชาเทวดาวันพุธ เรียนเชิญครับ สาธุ Devate ดูกราพระพุทธเทวบุตรตนมีรัศมี ใสส่องขาวเปล่าบริสุทธิ์องอาจ เจ้ากูอันอยู่ในเมืองอุตรนคร ต้านจงเสด็จลีลา ขึ้นขี่สุนัขตั๋วขาวเปล่าบริสุทธิ์ จงมาฮับเอายังเครื่องกิริยาภัณฑาการ ข้าวน้ำโภชนะ อาหารตังหลายฝูงนี้ ในสัณฐานตี้นี้ ในร่มเงาสายาอันนี้ ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ Om buddhadevāya buddhagaṇāya buddhaparivārāya ehi āgacchatu, imaṃ balighammaṃ bhāgayasvāmi svāhāya, imaṃ āsanaṃ tiṭṭhantu, khippayantu, bhuñjantu, hulū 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 svāhāya. Yo so buddhadevo mittiko mahānubhāvo dakkhiṇadisā bhāge tiṭṭhati saparivāre saddhiṃ ehi paribhojanaṃ paribhuñjantu, hulū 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 svāhāya. ขอหื้อเจ้าเครื่องกิริยาปู๋จา เจ้าจะต๋า เจ้าอารามมาธิปตี ตนมีราชทินนามว่าท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อภิวัฒโน ลูกศิษย์พระปุทโธ ตนผ่านเผ่า พร้อมกับด้วยอันเตวสิกโยมเจ้าจุตนตน จุวรองค์องค์ศรัทธาจุผู้จุคน ที่เกิดวันพุธนี้อยู่สุขาสวัสดี มีลาภสักการอายุมั่นยืนยาวไป เป็นดังเมื่อต้านได้เถิงโสดาบัน เนือเมืองอุตรนครวันนั้นแด่เติบ บัดนี้สมณะศรัทธาและมูลศรัทธาข้าเจ้าทั้งหลาย ขออังคาสอาราธนา ยังพระสังฆเจ้าทั้งหลายได้โปรดเมตตาสวดสะเดาะเคราะห์ออกจากตนตัวท่านพระครูเจ้าและศรัทธาหนุ่มเฒ่าหญิงชายทั้งหลาย ตามกำลังพระพุทธอันเป็นโสมาเคราะห์บัดนี้แด่เติบ Sabbasīvisajātīnaṃ dibbamantāgataṃ viya yannāseti visaṃ ghoraṃ sesañcāpi parissayaṃ āṇākkhettam vissabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti parittaṃ bhaṇāma he. Sabbasīvisajātīnaṃ dibbamantāgataṃ viya yannāseti visaṃ ghoraṃ sesañcāpi parissayaṃ āṇākkhettam vissabbattha sabbadā sabbapāṇinaṃ sabbasopi nivāreti parittaṃ bhaṇāma he. Sabbasīvisajātīnaṃ dibbamantāgataṃ viya yannāseti visaṃ ghoraṃ sesañcāpi parissayaṃ āṇākkhettam vissabbattha sabbadā sabbapāṇinaṃ sabbasopi reti parittaṃ bhaṇāma he. สาธุ ลำดับนี้ไปคนใดที่เกิดวันเสาร์ มีนางสาวหนึ่งฤทัย ปราศรี เป็นต้น เพราะฉะนั้นคนที่เกิดวันเสาร์เรียนเชิญครับ ออกมาจุดเทียนสตวง จุดธูปบูชาเทพเทวาวันเสาร์ เรียนเชิญครับ สาธุ สังเวยดูกราพระโสรเตวบุตร มียศอันยิ่ง มีรัศมีอันเขียวเปลวปะเปล่งใจ เครื่องเข่งขนอง ต้านอยู่ในเมืองสังกัสสะนคร ต้านจงเสด็จลีลา ขึ้นขี่นาคราชา ตัวมีใจกันกาขนอง จงมารับเอาของบริโภคทั้งหลาย พรุ่งนี้ในร่มเงาสายาอันนี้ ในปีเดือนวันยาม ในอาสนะอันนี้ ตามอากมนี้แด่เติบ Om sorattevāya soragaṇāya soraparivārāya ehi ehi āgacchantu paṭikkamaṃ bhāgayasvāmi svāhāya imaṃ āsanaṃ tiṭṭhantu khippāyantu bhuñjantu hulū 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 svāhāya. Om sorahārati disāphake diṭṭhe saparivāre saddhiṃ ehi āgacchantu nānākārasabhojanaṃ paribhuñjantu atthāya imaṃ āsanaṃ imaṃ paṭikkamaṃ tiṭṭhantu khippāyantu bhuñjantu hulū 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 svāhāya. Yo so sorattevo mihiriko mahānubhāvo nirāvano nirāvadho nirābharaṇasopīti sorattevaganāya soragaṇagaṇāya soraparivārāya ehi āgacchantu paribhojanaṃ paribhuñjantu hulū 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 svāhāya. ขอเจ้าเครื่องกิริยาปูจา เจ้าชะตา เจ้าอารามาธิปตี ตนมีราชทินนามว่าท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อภิวัฒโน ลูกศิษย์พระปุทโธ ตนผ่านเผ่าประธานเก๊าของวัดโลกโมลีนี้ พร้อมกับโดยอันเตวสิกโยมเจ้าจุตนตนศรัทธาจุผู้จุคนที่เกิดวันเสาร์ วุฒิจำเริญไป เป็นดังเมื่อต้านได้เถิงโสดาบันในเมืองปัญจลนครวันนั้นแด่เติบ บัดนี้สมณศรัทธา และมหามูลศรัทธาข้าเจ้าทั้งหลาย ขออังคาสอาราธนายังพระสังฆเจ้าทั้งหลายได้โปรดเมตตาสวดสะเดาะเคราะห์ออกจากตนตัว แห่งเจ้ามหาสมณศรัทธาและมูลศรัทธาข้าเจ้าทั้งหลายที่เกิดวันเสาร์อันเป็นปาปะเคราะห์บัดนี้แด่เ เตอ Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te hotu sotthi gabbhassa. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te hotu sotthi gabbhassa. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te hotu sotthi gabbhassa. สาธุ ลำดับนี้ไปวันพฤหัสบดี ก็เรียนเชิญอาจารย์วัลลภ นามวงศ์พรหมนะครับ ผู้ดูแลหอคำพญามังราย เวียงแก้ว กลางเมืองเชียงใหม่ จุดเตียน สตวง วันพฤหัสบดี ท่านใดเกิดวันพฤหัสเรียนเชิญครับ อาจารย์วัลลภมากล้นด้วยผญาปัญญาเนอะ เอาต๋ามเตียนตี้เกิดวันผัดเนอะ Sādhu devate dukkalāprabhāsā เตวบุตรตนมีผญารุ่งเรืองเจ้ากู อยู่ในเมืองปัญจลนคร ต้านจงเสด็จลีลาขึ้นขี่มูสิกะ ตั๋วมีวรรณะผิวผิดแผก จงมารับเอา ยังเครื่องปู๋จาสักการ ข้าวน้ำโภชนะอาหาร แกงส้มแกงหวาน ในสัณฐานตี้นี้ ในร่มเงาสายาอันนี้ ในปี๋เดือนวันยาม ในอาสนะอันนี้ ต๋ามอาคมอันนี้แด่เต๊อะ Om phāsapaṭi devāya phāsapaṭiggaṇhāya phāsaparivārāya ehi ehi āgacchatu imaṃ paṭikkamaṃ bhāgāya svāmi svāhāya imaṃ āsanaṃ tiṭṭhantu khippāyantu bhuñjantu hulū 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 svāhāya. Om phāsa pacchimādisā bhāgetiṭṭhe saparivāre saddhiṃ ehi ehi āgacchatu nānākārasabhojanaṃ paribhuñjantu atthāya imaṃ āsanaṃ imaṃ paṭikkamaṃ tiṭṭhantu khippāyantu hulū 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 svāhāya. Yo so phāsa devo mihiṇḍiko mahānubhāvo sethavaṇṇo sethavaddo selaphalanasobhito mahānāmako setavaṇṇo setavaddo selaphalanasobhito phāsa devagaṇāya phāsaparivārāya ehi āgacchatu paribhojanaṃ paribhuñjantu hulū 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 svāhāya. ขอเจ้าเครื่องกิริยาปู๋จา เจ้าผ้าเจ้าอารามาธิปติ เจ้าชะตาตนมีพระราชทินนามว่าท่านพระครูไพบูลย์เจติยานุรักษ์ อนุรักษ์ ด็อกเตอร์ดวงคำ อภิวัฒโน ลูกศิษย์พระพุทโธ ตนผ่านเผ่า ขอต้านเจ้าพร้อมกับโดยอันเตวสิกโยมเจ้า จุตนจุองค์ศรัทธาจุผู้จุคน ป๊นอยู่ดีมีสุข ป๊นจากโรคภัยไข้เจ็บ อายุมั่นขวัญยืน เป๋นดังเมื่อต้าน ได้เถิงทลายสรณาคมในเมืองปัญจลนครวันนั้นแด่เต๊อะ บัดนี้สมณะศรัทธา และมหามูลศรัทธาข้าเจ้าตังหลาย ขออังคาสอาราธนายังพระสังฆเจ้าตังหลาย ได้โปรดเมตตาสวดสะเดาะเคราะห์ ออกจากตนตั๋วแห่งต้านเจ้าพระครู ตลอดเถิงลูกศิษย์ลูกโยมศรัทธาจุผู้จุคนที่เกิดวันพฤหัสบดี อันเป๋นโสมะเคราะห์บัดนี้แด่เต๊อะ Pūrentambo disambhare nibbattaṃ morayoniyaṃ yena saṃvihitārakkhaṃ mahāsattaṃ vanecarājirassaṃ vāyamantāpi neva sakkhiṃsu gaṇhituṃ mantanti akkhataṃ parittaṃ bhaṇāma he. Pūrentambo disambhare nibbattaṃ morayoniyaṃ yena saṃvihitārakkhaṃ mahāsattaṃ vanecarājirassaṃ vāyamantāpi neva sakkhiṃsu gaṇhituṃ brahmamantanti akkhataṃ parittaṃ bhaṇāma he. Pūrentambo disambhare nibbattaṃ morayoniyaṃ yena saṃvihitārakkhaṃ mahāsattaṃ vane cirassaṃ vāyamantāpi neva sakkhiṃ sukkaṇñituṃ brahmamantanti akkhātaṃ parittantaṃ bhaṇāma he. Sādhu. ลำดับนี้ไปพระราหู คือวันพุธกลางคืน นับตั้งแต่เวลาประมาณ 18 นาฬิกาของวันพุธ ไปจนถึงค่อนเจ๊าวันพฤหัสบดี นับเป็นพระราหู ขอเรียนเชิญแม่สีทอง สู่ทรัพย์นะครับ พร้อมด้วยคนที่เกิดพระราหู เรียนเชิญครับ มาจุดเทียนสตวง พระราหู จุดธูปบอกกล่าว อัญเชิญ ได้ส่งนพเคราะห์พระราหูเป็นลำดับสืบไป ณ บัดนี้ สาธุ สังเวยดูกราพระราหูอสุรินทเทวบุตรตนมีอิทธิฤทธิ รัศมีเขียวเปลวเปล่ง ใจห้าวเคร่งปานฟ้าฟาดไฟเผา เจ้ากูอยู่ในเมือง อันชื่อว่าตัมพากุสินคร ต้านจงเสด็จลีลาขึ้นขี่ช้างตัวใหญ่กล้าคะนอง จงจักมารับเอา ยังเครื่องขียาปูจาสการ ข้าวน้ำโภชนาอาหาร แกงส้มแกงหวาน ในสันฐานที่นี้ ในร่มเงาสายะอันนี้ ในปีเดือนวันยาม ในอาสนะอันนี้ ตามอาคมอันนี้แด่เตอ Om rāhu asurindra devāya rāhugaṇāya rāhuparivārāya ehi ehi āgacchatu. Imaṃ paṭikkamaṃ pākāya svāmi svāhāya imaṃ āsanaṃ tiṭṭhantu. Hulu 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 svāhāya. Om rāhubhayappaṭisāpake tiṭṭhe saparivāre saddhiṃ ehi ehi āgacchantu. Nānāāhārasabhojanaṃ paribhuñjantu atthāya imaṃ tiṭṭhantu khippāyantu bhuñjantu. Hulu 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 svāhāya. Yo so rāhu devo mittiko mahānubhāvo niravaṇṇo nirvāṇato nirbalabalasobhito rāhu devagaṇāya rāhuparivārāya ehi āgacchantu paribhojanaṃ paribhuñjantu. Hulu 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 svāhāya. ขอจงหื้อเจ้าเครื่องขียาปูจา เจ้าชะตา เจ้าอารามาธิปติ ตนมีราชทินนาม ท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อภิวัฒโน ลูกศิษย์พระพุทธพันเผ่า เป็นเก๊าเป็นประธาน พร้อมกับด้วยอันเตวสิกโยมเจ้าจุตนจุองค์ องค์ศรัทธาจุผู้จุคน ที่เป็นเจ้าเครื่องขียาปูจานี้ จงอยู่ดีมีสุขสวัสดี มีโชคมีลาภ เป็นดังต้านได้เถิง โสดาบันในเมืองตัมพากุสินครวันนั้นแด่เตอ บัดนี้สมณะศรัทธาและมูลศรัทธาข้าเจ้าทั้งหลาย ขออังคาสอาราธนายังพระสังฆเจ้าทั้งหลาย ได้เมตตาสวดสะเดาะเคราะห์ออกจากตนตัวแห่งเจ้าสมณะศรัทธา และมหามูลศรัทธาตามกำลังพระราหูอันเป็นปาปะเคราะห์บัดนี้แด่เตอ Vinnusantaramāno va rāhu suriyaṃ pamuñcasi saṃvikarūpo agammakiṇṇuppito va tiṭṭhasīti satadā me bale mudhā jīvanto na sukhaṃ labhe gathābhigītomhi no ce muñceyyaṃ suriyanti. Kiṇṇusantaramāno va rāhu suriyaṃ pamuñcasi saṃvikarūpo agammakiṇṇuppito va tiṭṭhasīti satadā me bale mudhā jīvanto na sukhaṃ labhe buddhagāthābhigītomhi no ce muñceyyaṃ suriyanti. Kiṇṇusantaramāno va rāhu suriyaṃ pamuñcasi saṃvikarūpo kiṇṇuppito va tiṭṭhasīti satadā me bale mudhā jīvanto na sukhaṃ labhe buddhagāthābhigītomhi no ce muñceyyaṃ suriyanti. Sādhu. ครับ ลำดับนี้ไป คนใดเกิดวันศุกร์ เรียนเชิญนะครับ มีคุณวีรสิทธิ์ เขื่อนแก้ว ไวยาวัจกร วัดโลกโมลี และอีกหลายๆ วัดในเครือข่าย วัดพระบรมธาตุดอยสุเทพราชวรวิหาร คนที่เกิดวันศุกร์ เรียนเชิญครับ ตั้งใจเน้อ ณ บัดนี้ครับผม ไวยาวัจกรแถมซ้ำเน้อ เกิดวันศุกร์ อาจารย์ตีก็เกิดวันศุกร์เน้อ สาธุ สังเวยดูกรา สุขเตวบุตรตนทรงอิทธิฤทธิยิ่งฟ้า จมจื้นนาใจดี ต้านอยู่ในเมืองกันตรนคร วันนั้นจุ่งเสด็จขึ้นขี่ทลายเผ่า คือว่าแปะมีวรรณะ อันขาวพราวเพลิดแผ้ว จุ่งมารับเอายังเครื่องกิริยาปูจาสักการะตังข้าวน้ำ โภชนะอาหารทั้งหลาย พรุ่งนี้ในปีเดือนวันยามในอาสนะอันนี้ตามอาโกมนี้แด่เตอ Om sukhadevāya sukhagaṇāya sukhaparivārāya ehi ehi ke āgacchantu nānābhayāgacchāmi svāhāya imaṃ āsanaṃ tiṭṭhantu kipayantu hulū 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 svāhāya. Om sukhā uttarā disā pākeṭṭhite saparivāre saddhiṃ ehi āgacchantu nānākārasabhojanaṃ paribhuñjantu atthāya imaṃ āsanaṃ imaṃ parikkāmaṃ tiṭṭhantu kipayantu bhuñjantu hulū hulū svāhāya. Yo so sekkhadevo mahiddhiko mahānubhāvo sethavaṇṇo sethavanto sethapalānā sobhito sukhadevagaṇāya sukhaparivārāya ehi āgacchantu paribhojanaṃ paribhuñjantu hulū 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 svāhāya. ขอเจ้าเครื่องกิริยาปูจา เจ้าชะตา เจ้าอารามมาธิปติ ตนมีพระราชินทินนามว่าท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ ด็อก ดวงคำ อภิวัฒโน ลูกศิษย์พระพุทโธ ตนพันเผ่า พร้อมกับโดยอันเตวสิกโยม เจ้าจุตนตนจุวรองค์องค์ ตลอดถึงศรัทธานาบุญทั้งหลาย จุผู้จุคนที่เกิดวันศุกร์นี้ หื้อได้อยู่มีความสุขสวัสดี มีสรีติขาอายุมั่นยืนยาว มีโชค มีลาภ มีลาภสักการ เป็นดังเมื่อเมืองกันตรนครวันนั้นแด่เตอ บัดนี้สมณะศรัทธา และมูลศรัทธาข้าเจ้าทั้งหลาย ขออังคาสอาราธนายังพระสังฆเจ้าทั้งหลาย ได้เมตตาสวดสะเดาะเคราะห์ออกจากตนตัว แห่งเจ้าเครื่องกิริยาปูจาเจ้าชะตาตนนี้ ชื่อว่าท่านพระครูไพบูลย์เจติยานุรักษ์ พร้อมโดยดวนเตวสิกโยมเจ้า และศรัทธาหนุ่มเฒ่าอยู่คนคนตามกำลังพระสุขอันเป็นโสมะเคราะห์บัดนี้แด่เตอ Yassānussaraṇena pi antalikkhepi pāṇino pāṭimatikaccanti bhūmiyaṃ sabbattha sabbupaddavā jalamaggā corādisambhavā gaṇanā na ca muttānaṃ tantaṃ bhaṇāma he. Yassānussaraṇena pi antalikkhepi pāṇino gacchati bhūmiyaṃ viya sabbattha sabbupaddavā jalamaggā corādisambhavā gaṇanā na ca muttānaṃ parittaṃ bhaṇāma he. Yassānussaraṇena pi antalikkhepi pāṇino patiṭṭhamadhigacchanti bhūmiyaṃ viya sabbattha sabbupaddavā jalamaggā corādisambhavā gaṇanā na ca muttānaṃ parittaṃ bhaṇāma he. Sādhu. ลำดับนี้ไปสตวงสุดท้าย รวมชะตาเกิดกู้วันอาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ พระราหู รวมในพระเกศ สตวงเตพเตวา พระเกศแห่งเทพแห่งความสุข ความร่ำรวย ความสมบูรณ์ บัดนี้เกล้ากระผมขอนบน้อมกราบอาราธนานิมนต์ท่านพระครูไพบูลย์เจติยานุรักษ์ ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระบรมธาตุดอยสุเทพ ประธานสงฆ์วัดโลกมูลี เป็นตัวแทนพ่อแม่พี่น้อง จุดเทียนสตวงพระเกศ ขอนิมนต์ครับ ทุกท่านพนมมือตั้งใจ ณ บัดนี้ อธิษฐานเน้อ ขอท่านพระครูเจ้า 120 ขวบ 9 พระพรรษา สาธุ สังเวยดูกราพระเกตุเทวบุตรตนทรงรัศมีผิวเขียวยศยิ่ง จึงได้ชื่อว่าเกตุเทวบุตรเจ้ากู อันอยู่ในเมืองอังกาสิดานคร ต้านจงเสด็จลีลาขึ้นขี่จ๊างไก่ล่าตัวขาวเปล่าองอาจเหลื่อมวาวาดดีงาม จงมารับเอายังเครื่องกิริยาปูจาสักการ ข้าวน้ำโภชนะอาหารแกงส้มแกงหวานตังหลายฝูงนี้ ในสถานที่นี้ ในร่มเงาสายาอันนี้ ในปีเดือนวันยาม ในอาสนะอันนี้ ตามอาคมอันนี้แด่เตอ Om ketudevaññā ketugaṇāya ketuparivārāya ehi gacchatu, imaṃ parikkamaṃ pākāya svāmi svāhāya. Om ketu ākāsādite saparivāre saddhiṃ ehi ehi āgacchatu, nānābhojanaṃ paribhuñjantu, atthāya imaṃ āsanaṃ imaṃ parikkamaṃ, tiṭṭhantu khippāyantu bhuñjantu, hulu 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 svāhāyo. Ketudevaññā ketugaṇāya ketuparivārāya ehi āgacchatu, bhojanaṃ paribhuñjantu, hulu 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 svāhāya. ขอเจ้าเครื่องกิริยาปูจา เจ้าชะตา เจ้าอารามาธิปดี หมายมีท่านพระครูไพบูลย์เจติยานุรักษ์ เป็นเก๊าเป็นประธาน พร้อมกับโดยลูกศิษย์ลูกโยม ศรัทธาจุผู้จุคนนี้ จุ่งได้อยู่สุขสวัสดี มีอายุมั่นยืนยาว หายเสียยังเปียธิโรคาอุปัทวากังวลอันตรายตังหลายตังมวล เป็นดังเมื่อเจ้ากูได้เถิงโสดาบันในเมืองอังกาสิดานครวันนั้นแด่เตอ บัดนี้สมณศรัทธาและมูลศรัทธาข้าเจ้าตังหลาย ขออังคาสอาราธนายังพระสังฆเจ้าตังหลาย ได้โปรดเมตตาสวดสะเดาะเคราะห์ออกจากตนตั๋วแห่งเจ้ามหาสมณศรัทธาและมูลศรัทธาข้าเจ้าตังหลาย ตามกำลังพระเกศบัดนี้แด่เตอ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu, padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Te atthaladdhā sukhitā viruḷhā buddhasāsane, arogā sukhitā hotha saha sabbehi ñātibhi. Sakkatvā buddharatanaṃ osathaṃ uttamaṃ varaṃ, hitaṃ devamanussānaṃ buddhatejena sotthinā, nassantupaddavā sabbe dukkhā vūpasamentu te. Sakkatvā dhammaratanaṃ osathaṃ uttamaṃ varaṃ, pariḷāhūpasamanaṃ dhammatejena sotthinā, nassantupaddavā sabbe bhayā vūpasamentu te. Sakkatvā saṅgharatanaṃ osathaṃ uttamaṃ varaṃ, āhuneyyaṃ pāhuneyyaṃ saṅghatejena sotthinā, nassantupaddavā sabbe bhayā vūpasamentu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ buddhasamaṃ natthi, tasmā sotthī sametu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ dhammasamaṃ natthi, sadā sotthī bhavantu te. Yaṅkiñci ratanaṃ loke vijjati vividhaṃ puthu, ratanaṃ saṅghasamaṃ natthi, tasmā sotthī bhavantu te. Dukkhappattā ca niddukkhā, bhayappattā ca nibbhayā, sokappattā ca nissokā hontu sabbepi. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya, sīlaṃ rakkhantu sabbadā, bhāvanābhiratā hontu, gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Nakkhattayakkhabhūtānaṃ pāpaggahanivāraṇā parittassānubhāvena hantvā tesaṃ upaddave. Sādhu. บัดนี้คหะตังหลายจุตนจุตัว มีพญาอาทิตย์เป็นเก๊า ก็ได้มารับเอายังเครื่องกิริยาปู๋จา บรรณาการตังหลายฝูงนี้แล้ว ขอจงหื้อต้านตังหลายหามหับดับเสียยังไปเปียธิโรคา อุปัทวานานาต่างๆ อันบังเกิดแล้วก็หื้อนิราศกาดแก้วหนีไกล อันใดที่ยังบ่มาบังเกิด ก็ขอเจ้าตังหลายหามหับดับเสีย อย่าหื้อมาบังเกิดได้ตั้งแต่ขณะกาละวันนี้ยามนี้ไปหน้า ขอจุ่งนำมาซึ่งโชคชัยลาภสังการมากนักแก่เจ้าเครื่องกิริยา เจ้าชะตา เจ้าอารามาธิปติ สมณะศรัทธาเก๊า ตลอดถึงศรัทธาหนุ่มเต้าจุคนคน แม่นอายุปีเดือนวันยาม แห่งเจ้าอารามาธิปติ เจ้าชะตาจักเสี้ยง ก็ขออย่าหื้อเสี้ยงเขตเคราะห์ตัวใดจักมาบังเกิดเป็นปาปะ ก็จุ่งหื้อกลับกลายเป็นโสมา แม่นเป็นโสมาแล้วก็ขอนำมายังอิทธาโชคชัยลาภยสะ กิตตาอิสริยาปริวารเตจะอานุภาวะมากนักแล้ว หื้ออยู่สถิตเสถียร ตีฆายุวุฒิจิรติฐิอุปถัมภกะวรจินาศาสนา เป็นที่ปิยมนาประสังสาแก่คนและเทวดาตังหลาย ทราบ 120 ภวสสาแต๊ดีหลีแด่เตอ Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. ดีและอาจารย์ ในวันนี้ก็หากเป็นวันดี ทิฏฐิอันวิเศษ เหตุนั้นบุคคลก็ได้มาส่งยังเครื่องปริกรรมปูจาสักการแก่คหะตังหลาย มีพระอาทิตย์เป็นเก๊า ทราบเถิงเกตหลักเป็นที่สุดแล้ว บัดนี้คหะตังหลายก็มารับเอายังเครื่องปริกรรมปูจาตังหลายตังมวลแล้ว มีความจมจื้นยินดี ยินดีจุตนจุตัวแล้ว ก็ขอขมาลาโลดโปรดเสียยังโตสะ ภยะอุปัทวาเปียธิโรคาตังมวล ตั้งแต่วันนี้ไปหน้า ขอท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ อภิปัตตโน พร้อมกับโดยลูกศิษย์ลูกหาศรัทธาจุผู้จุคน หื้อได้ป๊นจากผู้เป็นเจ้าเครื่องกิริยาปูจาเจ้าชะตาทุกคนคน หื้อป๊นจากเคราะห์นามโรคภัย ขอหื้อมีโชคมีลาภ ผาแป๊ชนะข้าศึกศัตรูตังมวลแต๊ดีหลี Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Jayanto bhavaṃ jayamaṅgalaṃ, jayasotthī bhavantu vo. Dīghāyuko āyuvaṇṇo sukhaṃ balaṃ. สาธุ ดังๆ นะ สาธุ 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 ลำดับนี้ไป เกล้ากระผมขอกราบอาราธนานิมนต์พระครูโอภาสปัญญาคมวัดดับภัย จะได้ปัดเคราะห์ปัดโศกปัดโรคปัดภัย กราบอาราธนานิมนต์ท่านพระครูไพบูลย์เจติยานุรักษ์ที่สตวง สงเคราะห์ ศรัทธาทุกท่านพนมมือขึ้นครับ หมดแล้วนะ Sabbadā sabbadā สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ สัพพะเสนียดจัญไร เข้าภายในหื้อถอยออก เข้าภายนอกถอยหนี เข้าระเวงจันทรา เข้าไปหลังได้มาทา เข้าไปหน้าได้มาติด เข้าป่าพิษเป็นโทษ เข้าได้โทษกัน เข้าบ้านนั้นหลายสิ่ง เข้าเมืองมิ่งกะไกล เข้าจัญไรติดไป เข้าอย่าไปติดตน เคราะห์กลางบนไว้สำ เคราะห์ไรพร่ำหิงสา เคราะห์นานาหลายหลาก เคราะห์เป็นป่าเป็นลำ เคราะห์เป็นกรรมจะได้มา เคราะห์เกี่ยวเจอเคราะห์ใหม่ เคราะห์คืนนี้จะด่า เคราะห์คืนนี้ดี เคราะห์เจ้าแก่นอาคม สรีกระดม พระเจ้าเทศนา Sabbadukkhā sabbabhayā vinassantu, taṃ ābādhaṃ vinassantu, pañcamāre jino nātho patto sambodhimuttamaṃ, catusaccaṃ dhammasaccaṃ vattayī, etena saccavajjena hotu te jayamaṅgalaṃ. ตั้งแต่มกราปีเดือน วันยามนี้เป็นปัญญาสมณะศรัทธาท่านพระครูไพบูลย์เจติยารักษ์ ด็อกเตอร์ ท่านประธานนาราสงฆ์อยู่วัดร่มบุรี อยู่ขอให้มีใจไปมีโชคมีลาภ ผ่าแพ้ข้าศึกชนะศัตรูตนตัวกำจูรักษาไป ใจใจนั้นจงจังมีชัยโสตถี ภวันตุ เต สาธุ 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 ลำดับนี้ไปนะครับ จะได้ถวายวัตถุไทยธรรมไทยทาน นิมนต์ท่านพระครูไพบูลย์เลยนะครับ ถวายพระพุทธในเบื้องต้นนะครับ อยู่ด้านหน้า แล้วก็ถวายพระพุทธเรียบร้อย ทุกท่านพนมมือขึ้น ตั้งอกตั้งใจ คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ เพื่อเกิดแก่ศรัทธาทุกท่านทุกคนด้วยเทอญ สาธุ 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 นิมนต์ท่านพระครูนะครับ แหมครั้งหนึ่ง ถวายประธานสงฆ์ เจริญพระพุทธมนต์ ส่งสวดนพเคราะห์ นิมนต์ครับ เรียนเชิญป้อวันลบ นามวงศ์พรหม เรียนเชิญนะครับ อันนี้เจ้าหอคำพญามังราย เวียงแก้ว กลางเมืองเชียงใหม่ ป้อพญาเมือง เชิญครับ เชิญจะ วีรศักดิ์ เขื่อนแก้ว ไวยาวัชกร เครือข่ายวัดพระบรมธาตุดอยสุเทพทั้งหมด 17 วัด เรียนเชิญครับ ลำดับนี้ไป พระคุณเจ้าทั้งหมดทั้งมวล บ่ต้องเอ่ยชื่อ และศรัทธาทุกท่านช่วยกันเป็นเจ้าภาพ เรียนเชิญครับ เรียนเชิญเลย ช่วยกัน เราเป็นลูกวัดลูกวา อยู่วัดอยู่วา ช่วยกัน คนที่นั่งอยู่ด้วยมาแตะๆ กันก็ได้นะครับ ช่วยกัน ช่วยกันหมดเลย ช่วยกันทุกท่าน ช่วยกันครับ ท่านผู้การ ท่านผู้การ เรียนเชิญเลย ทุกท่านช่วยกัน อยู่ทางหลังก็แตะกันก็ได้นะครับ แตะหลัง แตะหลังกัน บารมีเกิดเหมือนกันทุกท่าน สาธุ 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 เฮง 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 รวย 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 รวยจนเบื่อ สาธุ เรียบร้อย ปิ๊กนั่งที่เดิม รับพร แล้วไปที่มหาหมอเก่ง ที่หมอเพิ่ม เคยมาแล้ว ฉีดยาก่อน ลำดับนี้ไป กราบอาราธนานิมนต์คณะสงฆ์ทุกรูป กี่เข็ม นะครับ เมตตาหื้อปอนหยาดน้ำสืบไป นิมนต์ครับผม กินกันเองเนี่ย ฮะ เรียบร้อยก่อครับ ตังหลังเรียบร้อยก่อครับ ตั้งใจ๋ฮับปอนเน่อ Yathā vārivahā pūrā paripūrenti sāgaraṃ, evameva ito dinnaṃ petānaṃ upakappati. Icchitaṃ patthitaṃ tumhaṃ khippameva samijjhatu, sabbe pūrentu saṅkappā, cando paṇṇaraso yathā, maṇi jotiraso yathā. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Āyuvaḍḍhako dhanavaḍḍhako sirivaḍḍhako yasavaḍḍhako balavaḍḍhako vaṇṇavaḍḍhako vaḍḍhako hotu sabbadā. Dukkharogabhayā verā sokā sattu cupaddavā, anekā antarāyāpi vinassantu asesato. Jayasiddhi dhanaṃ lābhaṃ sotthi bhāgyaṃ sukhaṃ balaṃ, siri āyu ca vaṇṇo ca bhogaṃ vuḍḍhī ca yasavā, satavassā ca āyū ca jīvasiddhī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ, rakkhantu sabbadevatā, sabbasaṅghānubhāvena sadā sotthī bhavantu te. Sādhu. Vandāmi bhante, sabbaṃ aparādhaṃ khamatha me bhante, mayā kataṃ puññaṃ sāminā anumoditabbaṃ, sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu, sādhu, anumodāmi. Dīghāyuko hotu, āyu vaṇṇo sukhaṃ balaṃ. Sādhu, sādhu, sādhu. ในนามคณะกรรมการอารามวัดโลกบุรี ขอขอบพระคุณพระเดชพระคุณหลวงพ่อ พ่อแม่ครูบาอาจารย์ทุกรูป เมตตาเจริญพระพุทธมนต์ สวดส่งนพเคราะห์ บรมวลเรียบร้อย ขอขอบคุณครับ ขอบารมีองค์พระพุทธปิมปาสารูปเจ้า พระพุทธปฏิมานามว่าพระพุทธสันติจิรบรมโลกนาถ บารมีขององค์พระบรมธาตุ บารมีสิ่งศักดิ์สิทธิ์ทั้งหลายในวัดโลกบุรี ขอได้อำนวยอวยผลอวยพรทุกท่านที่มาร่วมส่งนพเคราะห์ในการบัดนี้ คำว่าสัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์เสนียดจัญไร เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์มาหลับมาตื่น เคราะห์มายั่งมาเตียว ขอหื้อมันลายหายออกไปทั้งสิ้นทั้งหมดด้วยเทอญ ขอบารมีทุกท่าน ขอให้บังเกิด เกิดกับทุกท่าน ตั้งแต่นี้สืบไป หลับได้เงินหมื่น ตื่นได้เงินแสน หลับหลับตื่นตื่นในวัดโลกบุรี ขอให้ร่ำรวยร่ำรวยนะ สาธุ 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 ขอแจ้งกำหนดการวันพรุ่งนี้ 9 โมง 39 นาที เจริญพระพุทธมนต์ สืบโหราชะตา ถวายอายุวัฒนมงคลท่านพระครูไพบูลย์ เจติยานุรักษ์ 59 ปี วันพรุ่งนี้ 9 โมง 39 สืบโหราชะตานะครับ ลูกหลานบ่ได้มาเอาเสื้อมาตวยก็ได้ จะได้มาสืบชะตา เอาเสื้อมาสืบนะครับ 11 นาฬิกาถวายภัตตาหารเพล 12 นาฬิกาเลี้ยงโรงทาน บ่ายโมงเป็นลำดับไป แจกข้าวสาร 5 ตัน 5,000 กิโลนะครับ วันพรุ่งนี้ เพราะฉะนั้นพรุ่งนี้ใครจะมาทำโรงทานก็ได้ ใครจะเอามาเป็นเจ้าภาพข้าวสารก็ดีนะครับ เชิญนะครับ กราบประชาสัมพันธ์ อันนี้ประชาสัมพันธ์วัดโลกมูลีทุกสิ่งทุกอย่าง ขอขอบพระคุณครับ ตอนนี้ไปจะได้ยุติการประชาสัมพันธ์ การกระจายเสียง ณ บัดนี้ ขอขอบคุณครับผม กราบขอบคุณพ่ออาจารย์สะอาดด้วยนะครับ ขอบคุณครับผม วันแลงวัดเจียงยืนสมโภชพระธาตุเจดีย์ วัดเจียงยืนจะมีสมโภชพระธาตุนะครับ เริ่ม 1 ทุ่มนะครับ วัดเจียงยืนครับผม ขอบคุณครับผม